那那片瓦岗那片地了。เนี่ยมาในงานนะผมเอาโนเคตมาพอเอาโนเคตมาถ้าคุณนิทาข้ารอนิสุบิโยท่านมาจากนิทาทิยาความยาวผู้เปิดใจดวงใจนิทาไอจูสุนีโยสุใจมันนับแสงว่าของอาทิตย์นี้เลยว่าอาทิตย์นี้นิทานชาวอันแห่งนี้เฉลี่ยแต่ละสื่อหนุ่ยจริงนั่นที่เนี่ยอย่างที่นี่ที่เกิดมาหนาเลยไปนับไปหรอกที่ดีกูมาในงานทงเสร็จแล้วกันเอเดอร์รีนาวันพาไทยคองซองดีลายาปิโดพาไทยพองสุนีเจนสุวีเดนี่อยากมาแต่แพทย์แล้วนะควรอยากคุยอะไรกันจังข้างหน้าผมเป็นงานอะไรนั่นเองสิคุณตีรู้ว่านี่แหละผมนายจักรราพาไทยเขาสอนดีผมมาอ่านเสียงคุณคอนเฟรนซ์ปีงานนายโจรับมาช่วยผมไล่แม่ผมมาไล่ไหนเป็นนั้นถ่ายแม่สิกาโรอันยาเย็นเนตธาเนี่ยเสารอยเย็นเนตธาเนี่ยยาวละเลยพาตาพองสุกนะพาได้ข้าวซับดีเด่นเนตธาเนี่ยพิสูจน์เนี่ยพกูรีจีเป็นสิโรตรวจเนตธาเนี่ยลาบิโรคุไวมงคุณยีใจเลยปีตันเดชการมารีอสุยาไฟสัญญาพกูรีเนี่ยมันในเนี่ยโยทริลิงาอินเดียอินเดียนับไปดูประเทศไทยมองโคเรียซาชิดิปิติเสื้อผ้าสัญญาตั้งมาผ้าสัญญาเลยยินใจกูมีโอโคบิโดลายใจเลยสิรู้ยินบิโดพอรู้ได้เงินชาญาหรือชาญิชาลาไปไม่มีเงินไหนมาเงินชาญเนี่ยส่วนเองไอ้ที่เงินชาญมูลีดูได้เช่นเช่นตีมันเงินชาญมูลส่วนเองว่าตีตีถ้าชอบซึ่งในงานเราผมว่าเป็นมันหุ่นมิชิมาที่ไหนนั่นเองเนธาชอบช่วยเรื่องเนี่ยนะผมปีแรกเขาสิทำเนธามาแต่มาอาชาอยู่เสียไม่ใช่ที่สุดนี่สิ่งบวกมาด้วยจงนักคู่นักคู่ไปชิบเจนชงนักคู่ไปชิบแต่คู่การเราเซ็นพีเดียนักคู่เราเซ็นพีเดีย convenience and inconvenience เซ็นพีเดียไม่พีแต่การการจ้าเราไม่มีกูไรเย่โมหะกุกโกเย่ที่พานีอาเนนีเนเชติจังกูหากูเส้นบีนี่ได้สิกูหากูเส้นมาทันแต่ละเส้นยังบีนี่ได้สิแต่การการจ้าเรากูแพ้กันพามาจีเจช่วยมูลิเตมิชิเป็นไหมกูเนี่ยสั่งสั่งเนี่ยรู้ดีตายใหญ่ไปพิเศษตายไวไปพิเศษตัวเราเองพิวมูจังกูมาใส่แท้เส้นมันจีพิจารณาดีๆแล้วพิจารณา
โลกะထဲမှာနေနေဆိုတရားချင်းနဲ့လူချင်းချင်းတောင်းမှာဖြစ်တယ်လေတိရိကုဆရာတော်ကြီးဒီဓမ္မပဒထဲမှာပါတယ်ဓမ္မပဒထကရာထဲမှာပါတယ်ဥထုလေးကိုဟောတယ်လေယတိကြီးနှစ်ပါးသူညာစီသွားပြီးတော့ဟိုဧတေသွားသွားပြီးတော့တဲခိုးတယ်လေတဲခိုးတယ်ညာထားတဲ့ခါကျတော့ယတိတပါးနောက်ယတိတပါးခေါင်းသွားနေမိတာဒါဆရာတော်ရဲ့ပို့ပြီးတော့မြဲမြဲဆိုင်ဆိုင်ပြောပြတတ်တယ်ဆရာတော်ရဲ့တရားပြန်ပြီးတော့နောက်ဓမ္မမရထဲမှာတော့အကောစီမှာဘဝတိမှာဆိုရင်ဒါဟာလေးအရာလေးကိုဆရာတော်ရဲ့အကျဲ့ချဲ့ပြီးတော့ဟောတာအကောင်လုံးကိုစွန့်ပြီးတော့ရတဲ့ဘုရားရတဲ့ဘုရားနောက်ပြီးတော့တောင်းထိုင်ရင်ဓမ္မတိလည်းမဟုတ်ဓမ္မတိတယ်လည်းတော်တော်အဆင်ပြေနေရတဲ့ကြီးကြီးပေါ့အဲ့လိုရတဲ့ကြီးဓမ္မတိကိုမမျော်လင့်ဘဲနဲ့တစ်ခါတစ်ခါမှာဘဝမှာအဆင်မပြေမှုဆိုတာရှိစင်မပြေအပိုင်းစင်မကတ်မတင်လို့စင်မပြေမှုဖြစ်သွားတယ်။ accident ခေါ်တာပေါ့။အခက်မတင်။အဲ့အခက်မတင်တဲ့ဟာကိုကိုယ်စိတ်ထဲမှာကိုယ်ဟာဟုတ်မလား။အဲ့ဟာကိုဒုက္ခနဲ့အောင်မကြည့်တယ်။ဒုက္ခနဲ့အောင်မကြည့်တယ်။မကြည့်တာ။သူအဲ့ဒီအကြောင်းတွေးလေဒုက္ခဖြစ်လေတွေးလေဒုက္ခဖြစ်လေဆိုတော့နည်းနည်းလေးရှိအစဉ်မပြေမှုပဲအများကြီးဖြစ်ပါတယ်အများကြီးဖြစ်တော့ဘာဖြစ်လဲဆိုတော့ပေါက်ွဲရတဲ့နှမှာတပားကပေါက်ွဲမှာမစင်းစားတဲ့ကိုယ်ဘေးနားမှာရှိတဲ့ဟာတွေကိုမကြိုက်တဲ့ဟာတွေအကောင်အစင်မပြေမှုတွေဆို inconvenience အဲ့ဒါတွေကြီးကြည်တိုင်းကြည်တိုင်းစိတ်ထဲမှာအကြည့်ထက်ထက်ဖြစ်တယ်ခေါ်တာဒေါသလေးတွေဖြစ်ဒေါသလေးတွေဖြစ်ပြီးတော့ကိုယ့်အကိုလည်းပြန်ရန်ဖြစ်ဘေးကလူနဲ့လည်းပဲရန်ဖြစ်အဲ့လိုဖြစ်ရတဲ့ကြီးနှစ်ပါးတပါးကအရင်ရောက်နေနေတော့နောက်တပါးရောက်လာတဲ့ခါမှာအဲ့ညောင်တဲမယ်ဆိုတော့အင်းရှင်ကအဲ့ထက်မှာအဲ့ဒီတင်ကုတ်ထင်တာချက်ချင်းကငါလောက်ထားဟိုတယ်လည်းမဟုတ်ပါဘူးအဲ့လိုနေရာမျိုးမှာနေနိုင်တဲ့ခန္ဓာကိုယ်ပင်မမှုကိုသိခံနိုင်တဲ့ရည်သိကြည့်အဲ့လိုရည်သိကြည့်တောင်မှစိတ်ရဲ့အစင်မပြေမှုစိတ်ထဲမှာရှိတဲ့ inconvenience ကိုတောင်းတရသိမခံနိုင်ဘူးဒါကြောင့်မေတ္တာဆိုတာကလေဒီဘဝရဲ့အစင်မပြေမှုကိုတတိလွတ်မိမယ်တတိမထားမိဘူးအော်ဒရီထာမိလည်းပဲသူတို့ကိုမင်္ဂန်နဲ့အမြင်နဲ့မကြည့်တတ်ဘူးဒုက္ခနဲ့အောင်မကြည့်တတ်ဘူးဆိုတာရုံမှာထိုင်နေရတဲ့အခါဒီရုံထဲနဲ့ချက်ချင်းထွက်သွားခြင်းအိမ်မှာထိုင်နေတဲ့အခါလည်းလက်ဖက်ရဆိုင်မှာလမ်းဘေးကဖုံးထောင်ထောင်နဲ့လက်ဖက်ခွဲတည်တည်လေးနဲ့အဲကမ္ဘာထိုင်နေပေးဖို့ကလေးထိုင်လေးမှကြုံးမိစရာလည်းမရှိဘူးအဲ့အိမ်ညာလေးကပို့ပြီးတော့ဇိမ်ကြတယ်အဲ့ဆိုအိမ်မနေရစိတ်ထဲမှာအရန်ကို inconvenient ဖြစ်မတတ်မတားဖြစ်အဲ့ဒီလိုဖြစ်တယ်ဆိုရင်ဖြစ်မှန်းသိမှန်းမဟုတ်ရင်မေတ္တာဖြစ်ခွင့်နေပါပါမြတ်စွာဘုရားကမေတ္တာရဲ့ယံသူဟာလောဘနဲ့ဒေါသ
นักขุศลเราขยุนาเนี่ยมุดิดาปงงามเนี่ยเนี่ยเปลี่ยนไปเลยเช่นจะอะไรกันจ้าเราตะคู่กะนี่ตะคู่กะอุเวฮัลโหลแต่แม้นักขุศลมาตัดเชิงชมยกจบจ้าตัวชี้นี่นะตัวชี้นี่เราไม่ติดอารมณ์โมหะนอกวิโดเพราะว่าไอ้สมุทรเพียงมุกไม่จิตถ้าไม่โมหะปะเล่าไปตะเทพเสียเนี่ยไปสร้างปะเล่าไปยานี่ยานี่พอว่ามาสมุทรเพียงมุกตัวชี้สมุทรเพียงมุกไอ้ที่ไอ้สมุทรเพียงมุกก็ว่าการด้วยแต่ไอ้ที่เอสมุทรเพียงมุกการด้วยผมการด้วยนี่ผมไม่ทำเดียวแค่อันนี้นี่แหละเป็นที่การด้วยผมการด้วยนี่มิถะเดียร์เสียเลยมิถะสุนีเนี่ยตั้งไงจะโอสุอันนี้เนี่ยแหละเป็นเสียเลยยากกว่าอันนี้เนี่ยแหละเสียมิวเนี่ยอันนี้เนี่ยแหละเสียนั่นน่ะอันนี้น่ะดูမျိုးนี่แหละเสียยะติจีนะปาดุเป็ตะปาก็ตรีหลุดพี่รอทุกข์นอกตะปานอกยอมมาตะปาละนี่อ่ะโหใส่แทนมาเดี๋ยวผิดไอ้ตัวเอกได้ขาดจากอะไรไปตะกะพอกน้ำพอกวานน้ำมาต่อไปแล้วเอกญาเอกญาถ้าเราอิติจะพากมองแล้วมาสุดท้ายนี้ตอนนี้มีแต่อิติเดียสิเป็นชีวิตสิเป็นตอนนี้มีแต่เขาไม่มีนั่นเองเอราเนี่ยมีจีนะพี่รอเจอเลยก็เสร็จนี่มีจะเทเลยท้องปังพี่รอไอ้เนี่ยเขามาถ่ายดิเวสวินเขาดิเวสวินชีชีนอกขาดทัดท่าแล้วขาดจังหรอโอ้เป้ามาไอ้เด็กจะเทอะไรข้าง่ะงาดิบะของเขาเลยนะเขานานนี่มีสรตุเขาหมูเป็ดเล็กเขาในเชนฉันเล็กด้วยไอ้มาสุดท้ายจะเตะเลยข้าง่ะเขาอ่ะหมูเป็ดตัวละเขาท่านนี่มีสุดดีเขาเช็ดเท้าแพร่เนี่ยตัวไม่สรมาตะขาได้เช็ดเท้าตอนนี้ผมโอ้เขาท่านนี่มีอย่างใส่มาท่านแต่จะเตะก็ทางง่ะอู้เขาถึงมันจะเป็นอะไรโยนิคมนติการะทุกข์ในอ่องด้วยแต่ด้วยอะไรโยนิคมนติการะพยัคฆะในอ่องด้วยพยัคฆะในอ่องด้วยพยัคฆะไม่ผิดไม่ผิดอ่องด้วยแต่ไม่ผิดเตผิดปิดพยัคฆะในอ่องด้วยแต่จี้ได้พยัคฆะในงี้ก็อ่องด้วยโยนิคมนติการะไม่ชี้ให้ขาจ้ะรอเขาในขณะนั้นมีนะช่วยมาดูให้เราไอ้เราเช่นนี้เจนเซจังเจนเซเลยสรุปอารมณ์ที่ได้ไหมแต่เราเองน่าเสียใจแล้วนี่เราเราแต่มาเป็นอะไรแต่การที่มาเป็นนักกุศลท่านเลยไปโอ้จะมาเรียนเสียรู้อีกขนาดนั้นพอบีบะเดี๋ยวพอจำชิดไล่จวบชิดไล่สุดแรงเลยเล่นดูไม่ยากเลยอ่ะไม่จริงนั่นจะติดชิดไล่ตั้งไม่ชิดไล่ไอ้เรื่องพวกตัวโตดาวุอาการดาวุเฉียงขันบีดอกยันยูท่ายันยูท่ามุกเฉียงขันบีดอกมีมีเยอะสมุทรพิมุกุจิสมุทรพิมุกุจิเนี่ยมาต
ทุกขังแน่ของจิตในสารอาฆาตสิกเนี่ยถ้าจิตเนี่ย revenge revenge เลยจิต let's ask itพระองค์จาระจาระวิเศษนี่จะเน้นแสงดีมากสิโคริยาที่อาศัยคำพูดเราด้วยได้ถูกจองได้ได้ถูกจองได้บ้างชาวคุโอดาวันได้ถูกจองได้สุภาพบิดาที่อาศัยได้เพราะว่าทำไมไอ้แบบที่ชีอาชาไปทำไมดีชีเจเลยเลยพับมันทำแต่ที่มันทำอีกเฉยเลยที่คุกอะพับพี่ร้องไม่เนี่ยเฉยคือเกาหลีนั่นเองจะไปงานต่อโอโซบิโดโอไปเลยจิ้มมือเลยใช่ไหมแล้วจะไปให้เจ้าพี่โอเลยส่วนใหญ่ตัวสีให้มาใช้เช่นเท่าเนี่ยพี่อะไรนี่ทำไมก็จะจีดเนี่ยตัวจีกันทำไมก็จีดทำไมเจ้าจ่าได้สื่อด้วยได้เสร็จแล้วมาพากันสรุปรู้ตามจะได้อะไรจีดทำไมไม่จีเอาเนี่ยทำไมไม่ตีเอาเนี่ยตีเอาเราปุ๊บเพลงนี้ว่าแล้วตัวที่สุดก็อัตเตกุจะจันนันอัตเตกุจันตีจันตีบุลุอันเอามาเทียร์ไม่พูดยานถ้าเป็นแม่ตะโบสิตะโบทั้งนั้นมุสลิมอันเด็กกูเปลี่ยนยาเปลี่ยนตรียาดูกันเส้นมือเบี้ยเอาไว้ตัวตรียาเส้นเบี้ยตรียาเมื่อเขาเนี่ยหายไปตัวบิดอจีเขาเนี่ยมันด้วยมีอิมมูชันเนี่ยอิมแบลนซ์เป็นมันยิ่งยากเป็นสักครั้งแต่เพศสามเนี่ยเป็นทุกข์ผ่านดีสิแต่เด็กอันนี้อ่ะโยนิโกมันติการไอ้เพื่อนกูต้องไปสอนนิดหนึ่งทุกข์แน่อมรู้ได้ที่รู้ได้ดีในส่วนด้วยตัวไหนส่วนชีถ้าเป็นแม่ไอ้ที่โยนิโกมันติการส่วนส่วนใหญ่ทุกข์แน่อมด้วยแต่เด็กไม่ด้วยที่ทำให้ภาษาดีเจสันในบาดายตะคู่ในตะคู่มันดูได้หาได้แต่ทวายไปတော့ฉิหิแกดูได้หาไม่ฉิหิมันดูได้หาไปทวายไปတော့ฉิแกဆိုရင်တော့จ้าวเสียဖြစ်တာပေါ့နာရုံးเนี่ยမดูဘူးသူတို့เนี่ยသူတို့ကတစ်ဖက်နာရုံးသူဖက်ကိုဖက်အဲ့လိုဖြစ်ดูได้หาไม่ฉิหิอันนี้แหละไม่ได้รู้สิรู้เผอเคยไปที่เนี่ยไอ้เยจิรู้ถ้าเผอแล้วตาพงองค์ใหญ่คู่ภัยพงเพียงได้มาหกบาทที่ป่าตาอีซึ่งอยู่ไว้แล้วมาเป็นดูสารวีแต่พากับเผอยาได้พงเพียงสิบบาทကျောင်းလာတဲ့ဟိန္ဒူစာတွေဆယ်ပါးတော့အကုန်လုံးပညာတတ်တွေတရားတွေလည်းရှိကြတယ်ဟိုလည်းဖြစ်တဲ့သူတို့နဲ့အမြင်မတူတဲ့ဟာတွေသူများပြောနေတယ်သူကစိတ်ထဲမှာအေးစီစီလာပြီးတော့ပြောတယ်တချို့ပညာရှင်တွေကြတော့တရားစာတွေတွေတရားမရှိမှန်းတချို့ติดาပြောပြင်းတော့တော့မော်နဲ့အဲ့ဒါမျိုးပြောတယ်စာရီးတရားတော့အေးစီစီပဲ calm ဖြစ်တယ်ပေါ့အေးစီစီ emotion เนี่ย easy တင်မောအရင်ကြည့်တဲ့တင်မောလို့ line လုံးပလောက်ပဲကြည့်ကြည့်အဲ့ line လုံးရဲ့ tango ခံတယ်တေးတဲ့လေးစိတ်ကမောက်ပါအဲ့ထဲစာရီးတရားကပြောပြတယ်
อาศัยมาพิมพ์พี่เจ้าเสกวินได้ปานยาสับเพียงมาปานยาทับเพียงมาเจ้าเสกวินไอ้สารุยอุปมาการโดยเหตุมาเดี่ยวแทบไม่ได้ดูไปดูเนี่ยมันไม่ดูคุยกันอะไรแต่ไม่ได้ชาวประตูเนี่ยมันดูอยู่เรื่อยๆชาเลยอันจริงอันนี้เราดูอยู่จ้าเลยสิ่งเท่าเราตุ้มยาสิ่งเท่าเราดูอยู่เรื่อยๆตุ้มยาสิ่งเท่าตุ้มสิ่งดูอยู่เรื่อยๆเนี่ยมันชาตุ้มยาตุ้มสิ่งเดียวเนี่ยครับมาเก้าเนี่ยที่ในเก็บพักงานในชีวิตดูนะปุ่มยาตุ้มยาอย่างมาเก้าสิ่งตุ้มยาตุ้มสิ่งสุดละก็ยังเอ็ดเวนเซกูตีตัวนี้เอ็ดเวนเซกูตีครับอาศัยมือเพียงมุกโกดูแรงนะชาวชาเช่นเดียชีเนี่ยอาศัยมือเพียงมุกปากยาวเช่นเดียชีเด็กเช่นเพียงมุกสลับกับที่ชีสิจิเนี่ยถ้าการดูแรงเอ็ดเวนเซกแต่ช่วยจ่าเอ็ดเวนเซกสระหักอ่ะกูกูโยงเดย์มาโยมบุกแอร์มีเรื่องความวิโรธเด็กเป็นคนสุดท้ายโยมเนี่ยมาโยมไปรู้ไปรู้ตั้งไหมเนาะกูเนี่ยเต็มโจยเต็มปอบโจปอบโจคนสุดท้ายกูโยมเนี่ยเขาเต็มมาแล้วที่รู้ยึดด้วยด้วยสิสิชาเลยไอ้เรื่องความวิโรธเองแต่ช้าดูเยอะแต่ช้าดูเยอะเอ็ดเอ็ดเต้นเยอะน่าวที่เลี้ยวเฉดเยอะลาบิโรนจะโจมจ้าผู้เสนอช่วยเพิ่มตัวตัวที่เอ็ดเต้นลาบิโรนพ่อเต็มไม่ช้าผู้เสนอที่รู้ว่ายองจีเซียไม่ใช่ผู้เสนอบิโรนอันยาสุกันเอ็ดเต้นโจมราหูพอหูพิมพ์อีกอ่ะไม่พ่อใจไม่พ่อใจไม่สวยพ่อเนี่ยมันดีไม่ผิดสวยผิดพูดเลยดีกับเองนายกับคุณเนี่ยเต็มพี่โอ้พ่อเจ้าเพื่อนเสียมาอะไรแบบนี้เต็มพี่โอ้ไม่สวยกูอ่ะแต่พักกับเต็มพี่โอ้ใครเนี่ยไอ้อยู่ในคนเยอะตาเนี่ยเด็ดแน่ว่าแล้วรูเดียวเย่ยยงจีมุกุยาพูดด้วยแต่ช้าอยู่เย่ยงจีมุกุกูเล่นหลุดเลยที่ investment ที่ยินมีอะไรมุกยี่สิบตัวนั้นยี่สิบตัวนั้นอาจารย์เนี่ยสอบยากอุสุสานตุอุสุสานเด็ดพูดอุสุสานกับที่กูมูยาเนี่ยนกมูยาชื่อชื่อเพี้ยนอะโจมาโจสุออนเนสต์เด็กมันกันเต็มมาโจตู้หูสุสานสีแทนมาใหม่อุสุสานครับกายแขนเนี่ยวิสิกันเข้ามาได้ตู้หูสุสานครับมันโนกันมันโนกันดีอาจารย์มิตรเอาพ่อว่ามิตรเอาพ่อลงสูงยาวสว่างแต่ถ้าว่าจะมาคุ้มสิเนี่ยมาสิไอเราสูงในกว่าไม่พี่เดียวจะมาคุ้มสิเนี่ยมาสิสุดท้ายก็พ่อเจ้าดูเดี๋ยวจะมาสิพูดเลยกูก็ไอที่สิกูท้าเต้นหาเราสิไอเราอุดีหาเราสิเพราะว่ามาสิไม่พี่มุกูมาเลยสิตัวมาเลยสิเส้นมันพิมุดเลยเนว่าสิเก่งมากเลยเส้นพิมุดเลยพิบาสิยาบาสิกูอยากเส้นมันพิมุดกูจีบเลยกูเชื่อสารกูเชื่อสารไอ้รอกยังกูมาการจัดเตรียมการจัดเตรียมเส้นมันพิการเลยพิเตไอ้เส้นมันพิการเลยจีบเลยโตตาพิเมษา
ไอ้เฉยมันเมตตาพอผู้ด้วยคุณได้อย่างนี้อสิมิตีนานี้กูกูสิเนี่ยในโลกงานเนี่ยปุ้ยไปละปุ้ยไปเนี่ยครับผมว่าอังกฤษนะ embrace สุดสุดเลยผมเอาสักอย่างเนี่ยปุ้ยไป embrace เลยอสิมิตีมูปุ้ยไปเลยครับป้าพี่โอราโรอสิมิตีมูไม่ใช่เช่นกูอสิมิตีมูเจ้าเดินสมาป้าพี่โอปุ้ยไปหลุดนี้ซะสิเนี่ยสอบพยากรณ์อสิมภิหมู่ฮะนี่มีสิทธิ์เอาผิดตาก็ผิดไหนขณะกูป้ายสายอ่ะอสิมภิได้อ่ะเนี่ยสิเนี่ยเนี่ยอสิมภิได้นาเนี่ยจ้าอสิมภิได้อ่ะกูสิทธิ์มาท่านน่ะก็เสียมันท่าทางลูกเสียเส้นอะไรเจ็ดเนี่ยถ้าเจ้าเสียมันพิมพ์กูเสียมันพิมพ์กูอันนี้พี่เราพิมพ์บ่อนั่นเราขาดเลยมันพิมพ์เสียงมันสูงไอ้ที่เสียมันพิมพ์กูน่าเลยอ่ะก็น่าเลยที่สามลีบานเนี่ยเจ้าเสียมันพิมพ์กูเราขาดที่สามเสียมันพิมพ์กูพันธีปีนี่เนี่ยสิมันก็เอาไม่จีดได้สิอายุนี่ต้องมีที่ไหนอาศัยมันเปลี่ยนมุกเจ็ดแต่งเจ็ดแต่งต้องจำได้เด็กเจนดี happy to reaction เจนดีรอทำเจ็ดแต่งมาห่วยเงี้ยไปอาศัยมีได้เอาราคาเลย like joy ชาได้อาศัยมีได้มุกต้องทำ like ทุกหน้าก็ like เปลี่ยนอาศัยมีได้มุกเคยที่ไหน running away from inconveniences and running after conveniences ตู้ข้างนอกกูสมัยพี่ได้ขายสารตู้ข้างนอกกูไล่ตู้ข้างนอกตู้ข้าวต้องไล่ถอดไล่ตู้ข้าวเลยตัวเช่นเช่นมันสิการมาการจะเนี่ยสำหรับแพ้เนี่ยบรรลุมาถ้วยตัวลงยาวตู้ยาจารมาเป่งไอ้เช่นมาชาวชิชิเนี่ยกามองและยามถ่ายทอดตัวเองเนี่ยเสียงเสียงเสียงเลยสิแล้วยินเสียงไหมเดี๋ยวเขายินเสียงซึ่งมันพิมพ์กูยินเสียงยินเสียงเนี่ยมันก็เมตตาเนี่ยยินเสียงโลดาเนี่ยยินเสียงเมตตาเนี่ยยินเสียงก็สุดละตัวดีได้มาพิจิตรเมตตาไอ้เช็คกันได้ไปสิคราวนี้เปล่าเลยสมุทรีมุทรีสมุทรีเราเช็คเองตีเลยตีเลยอะ mindfulness อะไรเลยกูตีเลยแทนตีเช็คกันหน่อยตีไปทำเจอเราเมื่อสอบยากไปรู้ตีนหาเราสิเราสมุทรีรู้เสร็จแล้วมาโรดาพิจิตรสิไอ้โรดาก็ตีไล่ปะเธอไม่ผิดอันนี้กับพิโรจิอันนั้นกับจิไอ้โทษาอาศัยพิโรสิทธิ์แห่งมาช้างอะไรสิทธิ์แห่งมาตายอะไรเต้นเต้นเนี่ยส่วนไหนตายอะไรสิทธิ์ให้กูจีไรมาตั้งโทษาว่าสิทธิ์ในโทษาว่าสิทธิ์โทษาพิเทศิโทษาไม่พิเทศิในคุ้มโลกตุอชิกอชิได้เงินไขได้จี้ไขได้ไอ้ดิโลจี้ไหนมาไอ้ดิอิจฉาเนี่ยสิตติอิจฉา mindfulness อิจฉาเนี่ยสิเมตตาจี้พอได้อารมณ์ติได้ไหนเมตตาตัวเยเมตตาตัวผิดพอละเจ้าวาสุขานิยังภาวะมหายาญาสอบยาสิมากรรมฐานนิรันดิปยาแทนนิรันดิอภิสุขอยู่ด้วยเส้นเลยอกลงแม่เป่าผูกเป่ายาวในทีที่เตียไทยคงไทยนี้ญาสอบยาสิมากรรมฐานอยู่ด้วย
ทีนี้อ่ะเนาะกูก็เตรียมตัวขึ้นไปตรงอารมณ์ที่ได้อสงฆ์พระจาเนี่ยยัวดิยัวนาวยောက်พาไปတော့ตะกาดิเลยเว้ยยันตาดิชาเนเตดาสรดิบิรโรนามวาสุบาดิบิรโรกาสงคุงเกษะวะเวสาปิลุเมดิบิรโรเลยเว้ยရှင်ญาติโกมีพี่တော့ตีลาดิสอดติอาราโหเตียดินาเอติโลชอบในตะกาชีโหวาสุขานี้มาအဲ့ဒီယောနာမှာရှိတဲ့တောဟုတ်တယ်မှာသွားတင်ထုတ်ရတယ်။တင်ထုတ်ပြီးတော့တရားထိုင်တယ်။အားလုံးသိတဲ့အတိုင်းတိတ်ပင်ပေါ်မှာနေတဲ့ယုတ်ကဆုနဲ့တည်းသူတို့လည်းပဲဒီကာမပုံထဲမှာနေဆိုတော့ဒါမိသားစုကြီး။ယဟန်တွေကဒီလိုက်ရှိတဲ့ယဟန်တွေဓမ္မတိပွားများနေတဲ့ယဟန်တွေပညာဖြစ်အောင်ပွားများနေတဲ့ယဟန်တွေဆိုတော့သူတို့ကတိပင်ပေါ်မှာမနေရဲဘူးနေပင်ပေါ်မှာဆင်းနေကြတယ်ဘလောက်ထိစမပြေဖြစ်မှာတော့ကိုချင်းစာကြည့်အဲ့တည်းလာတယ်တရားနာပေးတတ်တာမိမိအိမ်ကိုဖယ်ပေးရပြီးတော့တရားနဲ့ခဏလေးသွားနေအိမ်မှာထားတဲ့ဖြစ်စီပါဖို့နေအလေးအင်းထားတဲ့ပြည်စည်းတီတောင်နားမှာထားတဲ့ပြည်စည်းအကုန်လုံးရွှေ့ဖို့လည်းမဖြစ်နိုင်ဘူး inconvenient ဖြစ်တယ်အဆင်ပြေမှုတွေဖြစ်တယ်အဆင်ပြေမှုတွေအကြီးနတ်တွေလည်းအဆင်ပြေမှုတွေအဆင်ပြေမှုဖြစ်တော့လူတိုင်းရဲ့စိတ်ပဲဒီတိုင်းဖြစ်တယ်တကယ်လို့ဒီမှာကုတရားဟောနေတော့ဘေးနာအတန်အယမ်းစုတယ်ဆိုရင်ဒီအဆင်မပြေတဲ့အတန်နောက်ရှက်နေတဲ့အတန်ဘယ်တော့ပြောက်သွားမှာတောင်းတာလူကြီးပဲဘုံကုတယ်ဆင်ဘူးနဲ့သရီလင်္ကာရာမယဆိုတဲ့သရီလင်္ကာဂျာမန်ဆေးမိုက်ခရိုမှာရှိတယ်ဂျာဝါပြီး1969တော့အဲ့မှာရှိရစကန်လို့စားတဲ့နေမှာတရားဆန်ဆိုင်တိုက်တိုက်ဆိုင်ဆိုင်အဲသူတို့ကြောင်းပြင်းနေတာစားတယ်ခါလေဒီဒီဘလုတ်မာလေးအတန်ပေါ်တော့ထုလိုက်ထောင်းလိုက်တုံးတုံးတရားနာတဲ့လူတွေတရားနာစစ်ပြီးစေအဲ့ဒီအတန်ကြောင်းဘလောက် inconvenient တယ်ဘလောက်အဆင်မပြေဆိုအဲ့ဒါလေးပြောအဆင်မပြေအဲ့ဒီအတန်ကနောက်ဆက်တဲ့ခံကြတော့ဓမ္မတိမရနိုင်ဖြစ်ချင်တော့ရှက်နဲ့မြောက်ပါတရားစခန်းလေးပြီးသူတို့အလုပ်လည်းပြီးဖြစ်ချင်တယ်ကျန်နေတာတိုင်ပင်ထားရတော့အဲ့လိုဖြစ်ချင်မှဖြစ်အဲ့ဒီနဲ့အဆင်မပြေမှုဖြစ်တာတရားသွားတိုင်းလေးပရမဆုံးတော့ဖယ်ပေးရတယ်ယုဇုနတ်ရဲ့အစမပြေမှုဖြစ်တယ်။နောက်တစ်နေ့ဆုံးခံသွားပြီဆုံးခံပါတာအပြန်သွားတင်တာမပြန်သေးဘူး။ပြန်လာတယ်။အော်ဒီမှာတကားလေးဆုံးခံဖို့ပြင်ထားလို့တရားဆက်ပြီးတော့နေမထိုင်နိုင်ဆိုတော့ဆက်လက်တည်ခံ။အမှန်မဟုတ်ဘူး။ဒီနောက်တည့်ရက်နဲ့စငံသွားပြီးတော့ပြန်ဒီမှာပဲလာနေဒီမှာပဲလာနေဒီလိုနဲ့တပတ်ဒီလိုနဲ့နှစ်ပတ်အဲ့လိုကြာတဲ့အခါကျတော့အဲ့မှနေတဲ့နှစ်တည်းရအဆင်မပြေတဲ့သူတို့အဆင်မပြေတဲ့အခါကျတော့သူတို့ကိုအဆင်မပြေတဲ့လူကိုပြန်ပြီးတော့အဆင်မပြေမှုဖြစ်အောင်လုပ်တယ်အဲ့လိုလုပ်ရင်ကိုယ်အဆင်မပြေဖြစ်အောင်လုပ်နေလို့ထွက်သွားပြီးတော့ကိုယ်အဆင်မပြေမှုကငြိမ်းအေးသွားမယ်ဒါကလူအများစုတွေးတယ်တွေးနေတယ်လူတယောက်ကအလုံးမှကိုယ်နဲ့ထိတ်ပြီးတော့ကိုယ်ထိတ်ပြီးတော့မကူညီဘူးဖေဖေမမမရှိဘူးအချက်လက်တွေလွတ်လွတ်မယ်ဆိုထိတ်မကူညီချင်ဘူး
ตามยึดจิตได้สวยไอ้หลุดออกมาสักแต่เนี่ยไอ้หลุดเนี่ยตุ้ยเนี่ยสักแต่เต็มหมดทันชินขึ้นไอ้ที่ทันชินไอ้เต็มมาเนี่ยสวยเนี่ยก็ไอ้สิ่งค่ะผมบุ้งแรงสุดค่ะพาเลยไม่ติดบ่าวไม่มาลุกเรื่องเดียวที่โยมกุมวันนั้นจิตสิทธิ์พอลงนี้ว่าเดี๋ยวผมจะไล่แต่สวยหมดนายผมจะไล่แต่สัตว์จะได้แพ้กับแจ้งกันนะเดี๋ยวจะได้รู้สึกแจ้งยาวไอ้ที่เอฟเฟกต์ชีไอ้ที่ตั้งใจมุ่งรีแอคชั่นชีtension สุดที่เต็มมาหมดสุดแล้วที่ได้ไหมลบลบได้เนี่ยมาเยอะมาดูเดียวกันสิเต็มมาหมดชีวิตสุดไอ้เต็มมาหมดจะต้มจานต้มจานไอ้ที่เต็มมาหมดก็ต้มจานในหายสุดสุดแล้วเด็ดทุกเพียงกูว่าโยนในตัวมันติดกันไม่ชิดอะไรสุดแต่ช่วงเนี่ยจะรอกูสมมติพี่เอาลูกเรียนอยู่ไอ้เทนเต้มีเลยที่ช่วยเนี่ยสิกเว็บมีเลยที่ช่วยเนี่ยจะตู้กูโลกีไปซะไอ้เทนเต้เรื่องไม่ยากหรอกตู้กูตู้ชีดาวสิแทบอ่ะมันรู้เจนสิตู้กูไม่ใช่เลยสิ dislike สุดแล้วถ้าเราทบทวนตัวเองอะไรเป็นอะไรเป็นหลังวิสุยังดูดิฮะไปดูด้วยดูน้ากูดีเช่นเลยน้าท้องดีเช่นเลยมือปีตู้ท้องในขณะน้ามือปีดูตาขัดเล็กสั้นจีเลยครับเจ้าเล็กสั้นจีเลยถ้าตัวมาเสียท่านว่าเต็มหน้าในหางดีวันเด็กห้องโต้งสิจะสรุปไม่เด็กห้องโต้งแต่เล่นในชีวิตมาเสียนะเอาแต่ในที่สามเลยที่อาสาปุ๋ยเป็นเลยนะท้องเมตตาอาการทางวิญญาณพิสุทธิ์ได้ไหมที่เลสซ่าชี้จริงเนี่ยด้วยตัวพิษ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 ไปเลยอาสาที่เลสซ่าชี้จริงเนี่ยเป็นคนตัวอุ้มได้สิเลสซ่าชี้จริงเนี่ยเป็นคนกว่าด้วยเลยสิงานที่เราลงบุญเลยงานที่เช็คการบุญงานเราจุดที่เช็คจังการนะครับเข้าใจไหมล่ะงานเอเชียมันต้องห้องนะครับที่ว่าตัวเอเชียมันงานห้องนะครับที่เข้าใจไหมล่ะงานเจ้าของประตูเชื่อมมาตัวเจ้าบุญเลยประตูเชื่อมมาตัวบิดอกเต็มเจ้าเลยตัวเจ้าประตูเชื่อมมาตัวบิดอกเต็มเจ้าเลยไอ้ลูกเจ้าเลยเจ้าเลยตัวบิดอกและสาเหตุอันนี้เพียงไม่ใช่แค่มาไปรู้เพียงพอตายเอาไปติดไล่เพียงตายเอาไปนันทิราวกะทหะกระดาษตีบุษะตีตั้งใจจับตัวเด็กตั้งมือเดียดเทศน์มานันทิราวกะทหะกระดาษตายอะไรตายอะไรใส่เองไอ้ที่ตายได้ใส่เนี่ยทำเจ้าชู้มุ่งหกเจ้าชู้มุ่งเส้นหกตามไปดูอเมียสุดที่นี่อยู่ยืดจ้ะอเมียสุดที่นี่ยืดจ้ะผมว่าอันนั้นอุโรปมันในป่าในเซจูอุโรปเชื่อไปในเล็บไปในที่เกิดเสด็จนั่นเราทราบพี่ก็ในเส้นในเส้นตัวท่านอาชีพเนี่ยอุโรปได้ค่ะประเทศมาก็ว่าจีจีก็ว่าสิสามพี่เดนี่ยสุดดรอมาแล้วสายเฉยๆเนี่ยจะไม่จีนั่นเลยสิทีนี้ท่านนายฮะท่านนายอันดูจีจ่ายท่านมีอะไรดูที่มีอะไรที่มีคู่ควรได้เปล่าตาที่คู่นั้นคู่อันดูจีจ่ายอันดูจีจ่ายยูโกสลาเวียนายฮะฮะคู่สลาเวียนายฮะแพ็กเกจมีสุริยันต์แพ็กกับออโตมันอัมพายากะอิมพายากะคุณดูกินไหนบอกลาบิโรน้อยหมดลาบิโรโอซูเลยบอกตัวแหวกโอซูเนี่ยตัวแหวกแบบเรื่องเนี่ยกูไปช้าอะไรสิ
ไปทางไหนนะออโตมาเอ็มไออาร์ออโตมาเอ็มไออาร์จากบอสเนียนั่งไงมาสิเด็กลูมิโอรีก็เซอร์เบียเนี่ยลูมิโอรีทูบีเนี่ยสกามเจอไรทูบีเนี่ยจาราอิสลามบาลากูเกตที่ไปจาราออโตมันมุกที่ไม่ยากได้ไปไอ้ที่ไปคนละเบสประชาชนในงานเราเรียกอบสุดาไอ้ที่ออสโตรฮังการีออสเตรียในฮังการีกันตัวกันไอ้ที่นวัตในงานไหนของตัวเราเรียกอบสุดาอบสุดีที่ออสเตรียในฮังการีในสังคมมาบุคบเป็นส่วนใหญ่ออโตมันเอ็มไพร์ที่เป็นส่วนใหญ่ออสโตรฮังการีไอ้เนี่ยมันมีสิ่งนี้ตุ้นแน่ในไม่แน่ในไม่อสงตั้งนานเท่าไรมีโอซิน่าฮุบไปกันยังดูดีจีเด็ดมีโอซิไอ้มีโอซิเนี่ยพมงเซอร์เบียด้วยกันอู่เย่เองเนี่ยนี่ลูกไอ้มีโอซิไม่จำใจยากไม่จำใจยากมันนึกหายาวพอรอดรูปจากที่ไปเลยคงจีมันตีดอกถ้าพวกเราเอาหน้าพุ่งมาเขาเด้อที่ได้เลยเนี่ยวิ่งขึ้นที่วิ่งที่มีอยู่บ่ถ้ามันแทบพอจะดูยากเลยยากสุดท้ายบ่วิ่งที่มาเน่าพี่รอมาแต่เอเดอร์มาแต่สาวทำมายี่ยี่ไปเลยยากมาสุดยี่เลยผมว่าวิ่งที่ลุกพูดได้หาตาตัวนี้จูราตัวกันยึดตาเนี่ยวนขึ้นปีเลยพวกนี้ยึดตาเนี่ยยีเกะเนี่ยยึดตาเนี่ยยีเกะพวกสูรุระกันไอ้ที่มีโอซินจีเดียตัวยึดตามีโอซินจีที่มหกยันดูหุ่นจีมีโอซินจีถ้าโออัพเดตมาสิเดมีโอซินจีเตียนาเวปิดเดะมีมีเยนโลนาเรมาไอ้ลูกမျိုးစင်မျိုးတွေပဲနှစ်ခုရှိတယ်အစင်မပြင်းဓာတ်ကိုပဲကြည့်ပြီးတော့ဘာများဖြစ်မလဲမသိဘူးဘသူကငါဘာပြောမလဲမသိဘူးအဲ့ဒါမျိုးလူအများကြီးကြည့်နေတယ်မျိုးစင်ဒီထဲမှာပဲနေအောင်ရှိတယ်မျိုးစင်ပဲနှစ်ခုရှိတယ်ဒါလေးကိုပြန်ကြည့်သတိနဲ့ကြည့်ရအဲ့လိုကြည့်ပြီးတော့မြင်နိုင်မှာဒါကိုယ့်ကိုယ်ကိုမြင်တာရှိတယ်ကိုယ်မြတ်တာရှိတယ်။ကိုကိုမြတ်တာမထားနိုင်ဘူးသူများပေါ်မှာမြတ်တာမထားနိုင်တရားသွားခြင်းနဲ့ယဟန်တို့လေတော့တရားသွားခြင်းနဲ့ယဟန်တို့တို့ရောတို့တရားခြင်းတမာတိရအောင်ကြိုးစားရပေါ့တမာတိရအောင်ကြိုးစားရအဖြစ်ပြည့်မြင့်အောင်ကြိုးစားပြီးကြည့်နေတော့အဲ့လိုနေရာထိုင်မှုနဲ့ပတ်သက်ပြီးအဆင်မပြေမှုတွေဖြစ်လာ။နတ်ကယဟန်တွေထွက်ပြေးသွားအောင်ကြောက်စရာကောင်းတဲ့ပုံတွေဖန်ဆင်းပြီးတော့ပြကြောက်စရာကောင်းတဲ့အတန်တွေပေါ်ပြအနမဆူရတဲ့အနတ်တွေအဲလုတ်ပြတယ်အဲ့ဒီအနတ်တွေရရင်တခါခေါက်ခဲ့ပါအဲ့ဒါကြောင့်ယဟန်တွေအဲ့ဒီအစ္စမပြေမှုတွေနဲ့တမာတိမရတယ်တမာတိမရတယ်အဲ့ဒါနဲ့တနေ့ချတော့ယဟန်တွေစီဝေးကြစီဝေးတော့အကြီးဆုံးတစ်ပါးဘုံဘုံထင်တာပို့ပြီးတော့တန်ခံနေတဲ့တစ်ပါးဖြစ်ပေါ်ပြီးတော့မြေတားရှိတယ်ပါပြည်အဲ့ဒါဟိုတာငါငယ်လေးတွေမေးကြည့်တယ်ဘာဖြစ်လဲဘာဖြစ်ကြတာတော့ဒီရောက်ခါစားတော့အမျက်နာနဲ့ရှင်းရှင်းပြပြလူကလည်းဒီလိုခက်ထောင်းထောင်းမောင်းမောင်းအခုကြတော့
อาปาเนี่ยปาเนี่ยคนไปเนี่ยบีโดยเนี่ยนะเป็นยูเนี่ยภาพเสียได้อะไรในยานที่อาจารย์บีโดชาวท่าที่บีโดว่าที่รู้เสียได้ที่รู้ตั้งนิจาร์เลยที่รู้ยูดินนิฮาร์เลยชาวเสียเขาเนี่ยได้เรื่องที่บีโดว่าติดดีเลื่อนเลื่อนความบีโดแต่มาที่ไม่ยากอะไรเนี่ยดีได้สวยงามเนี่ยสองอย่างครับปฐมวันดุริยางค์นำโยโหราเลยดุริยางค์เสร็จน่าตลาดน่าจับไปดูวังสุรุยาเลยทำเช่นเนี่ยสองพยานสิเจ้าชาวปีดูที่เจ้าเจ้าชาวปีดูน่าเป็นเนี่ยตัวปีดูวังสุรุยาไอ้ดีกูไอ้ดีโตแท้กูเจ้าว้าวด้วยใส่กูไม่ชิแต่ว่าอเซมบีมูเนี่ยทุกไอ้อเซมบีเนี่ยเนี่ยเอาตัวผู้อเซมบีเนี่ยดูเนี่ยด้วยผู้ด้วยเขาใส่ได้มาไอ้ยังกูรู้แล้วทำเสร็จไอ้ยังกูยินดีแบบที่ยังนอเดียนอกจากนั่นแล้วเราสวยยังทำเสร็จไม่บกุฎนั่นเราที่อเซมบีเนี่ยปารมีที่นี่ได้บกุฎไอ้ลูกบกุฎเราไม่เข้าใจแต่เจ๊งเราไปเสียสังขารไทยอยู่ได้สุดเพราะโซ่มาแต่เราเซมิพีบุเนตุเอเซมิพีอาจาร์เองครับเซมิพีอาเซมิพีเรื่องลุเนตุเอเลยไปเอาย่อตัวเฉยๆมีโอซิงบุเฉยๆเอาโยเซ่มาพี่เราจีด่าเลยนี่น่าเห็นจีด่ามามาเจ้าเนี่ยจีเลยแต่ฟงนี่เลยยากไงจะฟงเสร็จไปดูเห็บประตูมันยากมากจะเอาโชว์ดีเราไอ้แบงค์นี่เสร็จแล้วไอ้เทมโยเซ่บอลนี่เสร็จไอ้โยเซ่นี่ผมว่าตุ้ยอะไอ้จีไปดูผมบอลกันสเต็ปบอลกันที่ทำมาเสพเจได้ท้าวกูยังกูใส่จอมาเสพเจจ้าบอสเนียเสพจบบอสเนียเนี่ยเซอร์เบียจ้าครีเซียเซอร์เบียจ้าอะไรเลยเสพจ้าเสด็จพอดูได้ดูได้ยังเสพได้มาอะไรมีโอเซนชิไม่จริงนะแต่เสพเนี่ยทำไมหุบจอมาเขาทำอะไรอติญญาเพื่อเอาโอ้นาบิดอกที่ที่มาเรามาลงมีเอาตุบะโคไปมาลงมีเอาที่ลมังงานเนี่ยโยนี่ต้องมันที่กลางเนี่ยแต่มาโยนมันหมดงาอุเสภูเรงาอุที่ลูกเสมาพี่เอาลูกภูเรโซบิดอกไอโกซีมันอวันทีมันซีนี่มันงาอุที่ลูกนายภูเรไอที่ลูกปงงานโยนเนี่ยโลกอะไรกูจีได้ขนาดนั้นเด็ดทำเช็คคุยไม่ใช่เส้นไหนกูอันนี้ทำไม่ใช่ไอ้รอกตัวเส้นเด็ดเช็ดใจรู้ด้วยง่ายดีตัวเอเชียมาตัวเรียกภาษาเอเชียตัวเรียกภาษาเอเชียมาเพราะพระมารภาษาเอเชียพระมารภาษาเลยเจมีนายมาเวสามใช่ช่วยอาภาษาเลยไปเจมีอะดีกันเปล่าเลยนะพระมากว่าสิอะไรเลยผมโพสเนี่ยมาจะได้หาเลยซื้อซาเสียก่อนแต่ไอ้ที่อยู่กูจะเอาไปยังไงเอาที่ออสโตรฮังเกเรียนละนั่นเอเชียเนี่ยละโพสเนี่ยมาตัววิดอจิชุสเซียแต่แค่นั้นอะไรจะเล่าซาเชียร์เองเนี่ยเยอะเลยนะเราที่พิจารณาสุดๆมากมาเสียเชื่อไอ้ที่เจ้าหูไอ้ที่บอสที่เซเบียนในงานในการเรียนในงานคู่รักฮังเกอรีในฮังเกอรีทำในออสเตรียทำในนั่นในงานเชื่อไหมตัวเราค่ะแคทเธอรีนพาร์ตเลยไอ้ยังก็เซเบียก็ออร์โธดอกซ์คริสต์พาร์ตการยิ่งมือดูแล้วออสโตรฮังเกเรียนกับ
ลาอุสูเนี่ยอีกอตรูทานาจุกาเรอุปมาคริสเตียนสวรแอออร์โธดอกซ์กันนี่อีกอแคทอลิกใช่ป่ะแคทอลิกใช่ป่ะอะคู่ไฮเกอร์โดนนางงามเยอะๆมาเองตุกะเป็นมากกว่าเส้นหมายเยอะกว่าเส้นหมายเยอะสิชูเนี่ยแบ่งมาตัวนี้เจมี่เนี่ยมาไม่เผยไอ้ก็ตุกเนี่ยเลยที่เราไปแข่งอะไรตุกนางงามตุกดูมีเรื่องเลยก็โหนางงามท่านนั้นได้ยาวเลยที่นั่นนั้นได้ยาวเลยอะไรมีเรื่องเยอะแต่ตุกสิพอดีส่วนไม่ใช่นั่นแต่สิ่งเดียวอาจารย์พูดได้แค่สิ่งเดียวตัวจีเนี่ยส่วนใต้กาวงอยู่เลยไอ้นั่นโหกราฟิตี้ส่วนละยกแต่เส้นแต่เส้นเอายีเดียดเลยแต่ละลายเดียวก็นี่ว่าสิน่ารู้ก่อนลูกเดียวโอ้สิที่เสียเลยยังตอบด้วยมาเส้นเนี่ยเลยส่วนตัวผมอยู่ดูยังก็ว่าเส้นมาอัตราการเลี้ยงจูดูมีชาวต่างๆมาชาวเต็งอ่ะฮังเกอร์เนี่ยงานจูฮังเกอร์เนี่ยงานจูไอ้เราไม่จริงนะแต่สิ่งเนี่ยไอ้เรามาทำแบบกูนายยังไงใช่ไหมกูขากับยามที่เราเช่ากูอ่านอะไรก็หัวไปอะไรเช่นเช่าที่รู้เนี่ยแต่มาวันไหนมาเนี่ยสอบเพียร์ขอร้ายถ้าข้าเองทำแบบผิวชิมบูทำเองอะเองทำชาไปเลยกลายมาเกลี้ยงไม่ยาวเกลี้ยงไม่ยาวหรอกดีได้สวยหรอกเกลี้ยดีนับไม่มาถ้าอยู่ยังงานแบบยัดนานเจ็บไหมงานเลยเกลี้ยงไม่ยาวน้าไปกลิ้งน้าไปนอกไม่มาทัชชาเปลี่ยนไม่สุดและชิมไม่มาครับนอกไม่มาเดียวนอกสิ่งเดียวทัชชาเปลี่ยนกูว่าคอนโทรลลูกในไม่ลูกเทนฮาร์คอนโทรลคอนโทรลลูกในมาโอ้เส้นพิมพ์เนี่ยนะครับเส้นพิมพ์control ลงที่นี่ control ลงมีอาวุธส่วนอเมริกาธรรมะตาหูใส่สุดเลยอเมริกาเลยเว้ยตาหูใส่สุดเลยแต่เราที่อันนั้นก็เจสุชี control ลงที่นี่ก็ตัวไอ้ยังจี control ไม่ยากเสียอุตุขายเสียอุตุขามโหช่วยอุราวิ่งอัตบริเทวจีอันแต่เสียเลี้ยงเนี่ยเรามาตู้เย่พักเองอ่ะตู้กูหัวเลี้ยวซ่าเลยชุบไปหรอกหัวกูจู่เล่นชีหาเลยน้าเอ็นเชียยืดหน้ามาเนาะไอ้น้าเล่นชีไปหรอกทุ่มเย่อาเจ๊กันหรอกพ่อไม่จีเนี่ยสวยหาโอ้ตู้ข้าพ่อเอ็นจีเนี่ยยังวางหน้าไปเนาะไอ้เด็กคำมาตู้ไอ้เชียวสามไปหรอกตู้กูคือไอ้ยูเล่ดิไอ้เนี่ยได้ปองสามอยู่หลุดทายนะตัวเราไอ้เนี่ยนะโลดมาเรียนตัวไอ้เนี่ยตัวจีนะป่วยตัวจีเพียลาจีนะจ๊ะเราหนึ่งบัณฑิตงาสกานามาทำหนึ่งบัณฑิตงากดเล็บชาติงาคอนโทรลลูกเมียสิเดินมาเจ้าสิเพียเอ็ดไหนมาเจ้าสิดิที่มีเมนูพม่าอยู่สักแต่จำรสทำเฉพาะกิ้วน้ำรสโซ่กิ้วน้ำเนื้อซ่าก็เลยมีใบเย็นเนี่ยรสทำเฉพาะขนาดกิ้วน้ำระวังจับมาเลยกิ้วน้ำดีรสทำเฉพาะกิ้วน้ำชิคันนั้นโอเคกิ้วดีบีมาตัวพ่อยาสุดกิ้วน้ำรสทำตัวแต่ข้าใจอยู่ไม่พิจารณาโรดามาผิดไปไอ้นั่นเนี่ยตาหูนาวระคายไอ้หลุมันลุเยอะสุดพี่โดนาวในใหญ่แท้ไอ้เชลเล่กวย
สียชีวิตเราตู้อะพลุพยายีเราสุดเราเป็นจารุสิทธาปิระไปสัญญาสาวเดลเพ็ตนาวิปัสสนาเลยลุแต่ที่มิตรธรรมเลยลุทุกข์ตู้สิกขุทุกข์พยายามไปรู้จิไอ้ที่หาดีปาแค่มาไปถ้าจังตัวดูในตู้ได้คำสักการ์พี่ว่าทำตัวแต่พี่ไม่ชิวเลยทุกคนยี่ห์ทุกคนทุกคนยี่ห์ควบคุมไม่ได้เราจะคู่กันกูพิเศษจริงๆนะกูปองสันตัวเองที่ปองสันได้มาพิจารณาสวยแต่ข้ามความมีบ้างนะมาน้าในนี้กูที่รถลบไปเลยท้ายลบไปเลยท้ายลบไปเลยท้ายลบไปเลยตัวเมื่อตาท้ายรถลบไปเลยไอ้เราพยายามโจมีดอกยิงทุกมันนะเข้าใจไหมไอ้เราไม่ได้พยายามเจ็บไอ้เราไม่ได้พยายามเจ็บถ้าอินคันบินเนี่ยสิ่งที่มุสลิมกูตาจะมีตาตรงนี้เสียนี่เรามาพิจารณาสุดาเดต้าเจ้าพยาจินนะแต่เซ็งส่วนของเจ้าพยาเซ็งไม่ชิบเจ้าพยาเซ็งไม่ชิบเจ้าพยาไม่ชิบเช่นมีพิจิตรไอ้เราไอ้ที่รู้พิจิตรเนี่ยเช่นมากกว่าตรีลีนั่นแหละลุทวาวีส่วนยังไอ้ที่มิตรามีมาโตตาวุ่นวิโรสาธุเลยสิชามุเนี่ยมาไม่ยอมจีบุสุดเสียสาธุแต่ trust สุดเนี่ยมา mistrust กับเว้ย mistrust เว้ยไม่ยอมจีบุอะเพียตาผมยอมจีบุทีเรื่องมันลดเอาสุดไม่ยอมจีบุถ้าเจ้าพี่โอโยนแน่หรอกยาร้องมองเอาสุดขนาดใหญ่เลยเจ้าใหญ่เจ้าไอ้เรื่องที่ได้ขันจะรู้พวกนู้เสียอิชิอุดาวุฟกุมอยู่นะที่นั่นเลยเนี่ยมาเลยที่แต่จีรันเลยใช่ไหมวิปัสสนาเจ้ายีตัวสิวิปัสสนาเจ้าเลยยีเลยนาทุราชาพารวันพลุอสังกีเลยสุดเมตตาที่ยายไปช่วยดูยีดีกว่าเลยเสียช่วยเราตุยกูยิ้มมาแต่ตุยพาวกับออโต้พาวกับฟิกเกอร์เราเราสงสารเราตุยสิทายาสิน่าจะมุกตัวเมตตาในพิธีเรากู้สาวมาเลยมีบางอย่างคงจะสู้กันเลยไม่พิมพ์มีบางก็โดนทำผิดไปแล้วแต่เจนมาเกเรฮะตุกะไอ้ที่ลูกเจนพยานด้วยไปแล้วมาไม่สวยด่าตุกะเนี่ยเรามีบางคนมีเส้นบอลในจีเนี่ยไอ้เรามีเส้นบอลในไม่จีจริงอาจจะมีต่างในพยานจีไอ้เจ้าตุมีบางตุน้าในของพยานจูซ่าก่อนไอ้ยังอ้าวไอ้ยังว่าชี้จูซ่าเขาไอ้เราไม่พูดเราที่อาเตชีประมาณเจ้าสาวเวทีเนี่ยจูยังไงเสียชีวิตเราเองกูได้ยินอัธยาศัยไปเนตตาชีวิตเราเองพระพิบาไอ้เราแต่เมื่อเราดูเท่าเพียงตัวอย่างที่ดุริยาไม่อยากกูอยากมาบีสุดเองแต่แกลูกก็เลี้ยงมาเองง่ายอยากจ้างก็ตู้ไปโบวิโรเชมาตู้โบอุซาเปมาง่ายเชื่อต่อมาไอ้สวยเนี่ยสิครับไอ้ยันจีนะไอ้สวยเนี่ยสิพี่ปอดอะไรมันลงโชว์เนี่ยสิพี่ปอดอะไร insecure feeling ของเรามันลงโชว์เนี่ยสิพี่ปอดอะไรไอ้เฉยมันไม่ได้ไม่ใช่ไหมสิครับไม่ที่นี่
ดีเนี่ยนะสิ่งที่มันมาลงมือทำผิดยังดียังดับผิดกันนี่นั่นละสิ่งที่มันเจ้าเสียกองนั่นเองมีเอ็ดหนุ่มเนื้อสีเนื้อสีเนี่ยเจ้าเสียกองนั่นเองมีนาเรียนนี่เจ้าเสียกองนั่นเองจ่ายไปรู้มาแพ้ในลามันไม่ดีเช่นจะรู้ไม่ยากอันนั้นดีในเขาในยาวนะแม่ไอ้ไอ้มันเนี่ยนะสิได้มาซีเคียวไม่ใช่หรอลงลงชมไม่ใช่ลงชมไม่ใช่หรอทำไมที่เล่นไม่ยาวเดียร์ไม่ได้ไอ้ท่านไหนจะสอบยังสิเพียงไอ้เราโอ้เจ้าชมไม่สวยเนี่ยที่มีอุดมียาวกันโอ้ที่ปฐมสนีกันทุเรศนีก็เจอเลยโกยยังไม่สวยเนี่ยอาชีพสร้างสรรค์ได้ช่วยไหมอะไรโกยยังไม่เจอเพราะอะไรเจ้าจิตโรเจ้าโรว่าโกยจ้าสิได้สิบีโกยจ้าจะเจ็บมหัศจรรย์ในเจ็บของตัวเองที่รู้นี่พงษ์นั่งอยู่เนี่ยถ้าเรียกจริงเราได้ขนาดโกยจ้าไปอันดูผมเดี๋ยวขับสิบีดูส่งได้สบายไอ้มาเลสซาเชนเซ่เนี่ยส่งได้เราพอมาเนี่ยคนเลสซาเชนในเนี่ยนี่ทำอยู่สิบาทเลสซาเชนอากาศได้แต่จากเมื่อตาพอจริงเลยส่วนเองได้มาแบบสิบสิบตั้งแต่เจ้าตายไปได้มาแบบสิบสิบกงนี่แท้มาเอาไปสุขธรรมะแท้มาเอาไปนั่งงานแท้มาเอาไปอาการสุดเลยยันดิรอดาหรือรอดาทำไมจิตรอดาตัวเต็มอยู่อาการสุดเลยครับทุกข์ผมเลสซาชิจิเลสซาชิกวัดชาวเนี่ย revenge เลิกจิไอ้ที่สิ่งที่เล่นปอนาเนี่ยตรีเล่นเนี่ยจีนเองนะตรีเล่นเนี่ยมันจีนเองรู้สึกเมตตาคือแหละยะตวามะนี่สู้ตัวละไม่ชอบสีเนี่ยสวยฮะไม่ชอบสีเนี่ยลูกโจ้น่ะเผื่อตัวที่ชอบเนาะสิทธิ์แท้มาชื่อเลสซาจิจินะสิทธิ์ชื่อชื่อก็น่ะติแต่คราวๆไปเลสซาจิจินะเราไม่รู้กูอึศมิจิเอาลงกูเลยลูกตุดดกหายเราเสียมาลูกนี้ตายอ่ะลูกนี้ตายก้าวมาไอ้ลูกเสียงแต่ยังไม่ตีเลี้ยวนะอะไรมีเรียบเจ้าลูกทวดเลยแต่ช่วยเจ้าทวดเลยเจ้าทวดไอ้ดอกไอ้ที่เราเนี่ยพิเศษสุดนายงานนี้เนี่ยคิดได้ส่วนถ้า collective กันมาสักสู้ป้องกันได้ยังพอสะดอดให้มาปาร์เรตได้ผมการสู้ได้ดูนะย้อนให้มาเองสิทธิ์ท้าวชีนะคือปาลุกตรูเนี่ยการเดียสัสสับอยู่ตรูเนี่ยประกอบจิตใจถ้าประตูเจ้าที่ลุกเชิดอารมณ์อารมณ์ก้าวมุ่งเนปานในสระก็ดูมันติอ่ะพอเป็นง่ายจะเป็นง่ายอ่ะคุยได้หาเลยไอ้ง่ายอ่ะก็สิ่งที่ตัวเราจะในง่ายสิ่งที่ว่าที่แค่มาชิมส์เราส่งด้วยทีที่ง่ายในเนี่ยง่ายเลยนะโอซูคุยเนี่ยง่ายเลยในที่นั้นที่อ่ะเสกให้ลูกคุยอะไรไม่รู้ไล่ไปลูกคุยขอเล่นที่กันนะสู้บ้างดีกว่าคือมาเก้าหน้าลูกให้ถามหมดเที่ยวกันมาเก้าหน้าลูกได้หาคือเบี้ยในวีดอและโคตรดีตายาในลูกจีนในลูกซิปโอลาอาวุธสุนามิที่ได้หาที่ปงงานเมื่อพูดถึงว่าเช่นเช่นนะด้วยจีเอาพระเจ้าจะช่วยดูดีส่วนใหญ่จะทิ้งหาช่วยจ้องจ้องพูดจ้องดีจ้องส่วนใหญ่ตัวอุบัติเหตุเลยคือเด็ดยานานเพราะยังรู้อยู่แต่ยังไม่ได้เอาโก้เนาะสุนามิที่มาพังไอ้ที่ได้ไล่ชาจาที่ไล่ชาจา
ขาจะมาเลยหอมนะเขาจะในหอมอ่านกวนอัตมุชนะเราสโลชนะเราตัวนี้ดูข้ายาวดาบุกูยังสิแทนมาตายอะไรหายกูเนี่ยแพ้เช่นมาดูดปาลิเช่นมาดูดบาดาเดียเช่นมาดูดมิวเนเช่นมาดูดอาเบเรปอนุนเทนเช่นมาดูดเจ้าหนี้มาดูลูกพยายามหนี้มาดูลูกสรุปดูข่ายของเรากูอ่ะสิแทนมาตายอะไรสุนทรอำนาจีอาบุตรผิดพลาดแต่นี่ตายเนี่ยผิดพลาดที่โดนนะสิบวันใจไม่ผิดหรอกงาดว่าสิ่งที่เราต้องสิ่งที่เราต้องสิ่งที่เรากูสิแทนมาสิ่งที่โกเช่นสามุไม่ผิดบุคิวนั้นไม่ผิดบุตัวรู้สิ่งไม่ผิดเขาเนี่ยว่าถามมาหารู้สิ่งผิดที่รู้สิ่งไม่ผิดเนี่ยถามไม่ผิดเลยตาจับเนื้อสองพยานะนิยมิยตาดุขะไม่เสียชินชินดุขะยาวดาบุลูไม่ชีวานะชินชินเดียวก็อยากจะรู้มิชิบัวมาสมิพีลูกูดูข้าอยากเอาลูกพูดเลยลูกตูพยังจะดูข้าอยากเอาลูกเลยสิท่าอีเนี่ยมีเนี่ยท่านดูข้ามิเสียน่ามองบ้างน่าเลยเชื่อท่านอีเนี่ยมีเนี่ยท่านดูข้าอีเนี่ยมีเนี่ยชินชินดูข้ามิเสียดูข้าอยากเอาลูกชิบท่านเจ้าเจ้าเจ้าหน้าเนี่ยสาวพยังไม่ทำว้าผมว้านี่ချင်းချင်းဒုက္ခရောက်အောင်တွေးတဲ့နည်းသူတို့ကဒုက္ခရောက်အောင်ကိုကတိုက်ရိုက်လောက်တာမဟုတ်တာကသူစင်ပြေတော့ကြည့်ပြီးကိုယ်စိတ်ထဲမှာအားရတဲ့အားမျိုးတွေအဲ့ဒါမျိုးတွေဖြစ်ရင်ကိုယ့်ရဲ့စိတ်ထဲမှာနေတာမဖြစ်ဘူးနေတာမကိနိုင်ဘူးအဲ့တော့အဲ့ဒီအမျိုးသမီးနေရဇနီးနေရပထမဇနီးဒုတိယဇနီးအဲ့ဒီရန်တွေပွားလိုက်ကြတာရန်ညိုးတွေဖြစ်လိုက်ကြတာရန်ညိုးတွေဖြစ်တယ်ဆိုတာကသူကကောင်းတာတွေမကြည့်တော့မကောင်းတာလည်းကြည့်တယ်ကောင်းတာကောင်းတဲ့ဘက်ကိုစိတ်ကမညစ်တော့မကောင်းတဲ့ဘက်ကိုပဲဒီ energy တွေအကုန်လုံးရင်းနှီးမြုပ်နေတာအဲ့ဘက်ကိုပဲရင်းနှီးမြုပ်နေတာအဲ့ဒါကြောင့်မလို့နောက်ဆုံးဘဝကျတော့ဘာဖြစ်တော့အလုံးတည်တဲ့အတိုင်းတယောက်ကဘလူးမဖြစ်တယ်တယောက်ကကလေးတယောက်ပဲအမိဖြစ်တယ်အဲ့တော့ဘဝဘာမြောက်များစွာအချင်းချင်းလက်စားချိပဲနောက်ဆုံးတော့များစွာဘုရားကနာဟိဝေရေနဝေရာနိတမ္မန္တိတကုဋ္ဌာသံယံကိုယံချင်းမတုံမြင့်နဲ့အတိတရားကိုဟောတယ်။ဤတာရွေးပါလက်စားချည်တယ်မရွေးနဲ့။လက်စားချည်တယ်ရွေးရင်မပြီးအောင်ဒီတစ်ခါတော့ကိုနိုင်နိုင်တယ်။ဟုတ်တယ်မလား။ဒါအမြဲတမ်းနိုင်နိုင်အဲ့ဒီဝိထုလေးပဲကြည့်။တန်တရားကတော့အဲ့လိုလေ။အမြဲတမ်းနိုင်နိုင်။ငါနိုင်ရတဲ့အချိန်မှာအမြဲပြတ်အောင်ဟုတ်တယ်မလားအမုန်းချိလိုက်မုန်းမုန်းချိအောင်ချိလိုက်မယ်ဆိုတာမျိုးအဲ့ဒီစိတ်ဓာတ်မျိုးထားနေဆိုရင်ညာမငြိမ့်နိုင်ဘူးဒုတိယကဘာစဒီကဘာစကြီးနှစ်ခုဖြစ်တယ်ဥရောပတိုင်းနောက်ဆုံးကြတော့ဘယ်လိုမြင်လဲငါတို့ကဒီပုံစံမျိုးနဲ့ပေါင်းလို့ဖြစ်တယ်ပြင်သစ်နဲ့အင်္ဂလိပ်နဲ့စတိုက်ခုထားမှရှိအင်္ဂလိပ်ကပြင်းတဲ့ကိုသွားလို့အုပ်ဆိုးမှုတည်းရှိအင်္ဂလိပ်ကဟိုပြင်းတဲ့ကပြန်ပြီးတော့ဟိုလှုပ်တဲ့ခါကျတော့ဟိုတော်လန်တဲ့ခါကျတော့အဲ့ဒီတော်လန်တဲ့အထက်မှာဒီ zone of arc ဆိုတာ zone ပေါ်ကောင်းတာ zone လေးခေါ်နေတဲ့ဒါဟိုဘုစုနေအတန်ထွက်တာဒါနာမည်ကြီးတယ်
อุรภามาเซนนามะจีเนี่ยตะเก็ดผิดๆอุทุเลยตุถะพารามีชินเนี่ยที่อยากเผยคริยันปะตุโหเอาพยายามจะเห็นนะมันไม่เกเรเป็นโลภะเป็นโลภะไอ้นั่นเนี่ยอังกฤษกูตอลันเนี่ยเพียงติตอลันยิดได้ยิโหโหแนปาวมีรถตู้อ่ะอังกฤษกูเพียงตอลันเนี่ยขาจะรอตู้ปาเรเนี่ยดิสิไอ้นั่นโหเนี่ยสิเอาเลยไอ้หลุขึ้นได้ขาจะรอนอกไปหนูอังกฤษสู้อ่ะตู้กูหามิหามิพี่รอตู้โหเตียาซวยเลยพอบาดายีกูคู่ต้องลงพี่รอที่ลงลงได้ญาติลงได้ซวยตู้กูอัศินละมีชุบติดแต่อัตตะ20ละไปชื่อเป็น Amnesty International ที่อัตเองกูที่ทําได้ออกซอร์ดกันชื่อนี่ละปรมาสงที่จอนอปาเกยกชื่อมาจิแต่ยกชินไม่ใช่อัศินละละอังกฤษกะติเปลี่ยนแต่งเล่มหาเดียวกูเล่าซ้ําชื่อได้นะอัศินละละมีชุบติดอะไรโหฉี่ไปแล้วกบ้าพอมาตีดันไม่ชื่ออ๋องาจู้ซ้ําเลยสุบิแล้วไอ้ที่ชื่อนี่ออกสวยแต่ตัวชื่อนี่ตัวจู้ซ้ําล่ะถ้า Amnesty International อะเต็มพอจะออกสวยมาพอล่ะก็ปมจริงๆเปลี่ยนแต่งกันแล้วไปอังกฤษลาไปတော့ตักไข่ปูวอเตอร์ลูไตควายဆိုတယ်ဒါကเปลี่ยนแต่งတွေอ่ะอังกฤษထိလာပြီးတော့အုပ်ဆိုပြီးအင်္ဂလိပ်တွေပြန်တက်တယ်အဲ့ไอ้ပုံစံမျိုးပြောလို့ဆိုတော့မပြီးနိုင်အင်္ဂလိပ်ကเจอร์မနီကိုသွားပြီးတော့ပုံကျဲတယ်เจอร์မနီအင်္ဂလိပ်လာပြီးတော့ပုံကျဲတယ်ပုံကျဲတယ်မပြီးအဲ့ဒါကြောင့်ဥရောပတစ်ခုလုံးကအထူးဖြင့်ငါဥရောပကဘလို့သဘောတူတော့ဆိုတော့တော့ဆိုတဲ့လက်စားချေမှုရွေးမယ်စားတို့မေတ္တာရွေးမယ်မေတ္တာမှာတော့အခြားရွေးစရာမရှိဒါနဲ့ easy ဆိုတဲ့နဲ့ဒီအဖွဲ့အစည်း European Community အခု EU ဖြစ်လာ European Union ကျဖြစ်လာဒါကိုပြီးခဲ့တဲ့နှစ်ပေါင်း60แต่โดดาหูฮันดาหูด้วยฮันดาหูผมดูมันเนี่ยอย่างที่นี่ดิริกูอินเตอร์เนชั่นแนลดิริกูกบ้าพูดได้ทั้งตัวมาซุยนี่ได้หาครับยัตนาผิดได้คามายัตนาผิดชินน่ะถ้าก็ไม่ลงสารในผิดชินไอ้ตัวโล่งแม้อสาญัตนาผิดใหม่ได้อาจารย์อย่าได้ไล่ชาพี่เจตนาผู้ชาวชาในกองเนี่ย conflict resolution လောက်ရတဲ့အနေထားနေပြီးတော့ conflict avoidance အဲ့ဒီဟာလောက်ရရင်ကောင်းမယ်ဆိုပြီးတော့ဘာသာရေးခေါင်းဆောင်တယ်ဟိန္ဒူဘာသာနဲ့ဗုဒ္ဓဘာသာခေါင်းဆောင်က2015ခုနှစ် September လာမှာ New Delhi မှာပထမဆုံးချင်းတွေ့ပြီးတော့မနေ့ကနေဒီနေ့ကျတော့ဒုတိယအကြိမ်မြန်မာနိုင်ငံမှာစတွေ့ဗုဒ္ဓဘာသာနဲ့ဟိန္ဒူဘာသာကစရဲဆိုပြီးတခြားဘာသာလည်းပဲဖိတ်ပါပရမဂျိန်တော့ဘုံမတက်အောင်တီတကူဆရာတော်ကြီးဟောဘုရားကြီးတို့တက်တယ်ဒီတစ်ခါတီတကူမှလောက်တဲ့ခါကျမှဆရာကြီးကလာပြီးတော့ခေါ်တော့ဘုရားကြီးလာပြီးတော့အာတစ်ဖက်ထလာနေပါဝင်ပြီးအဲ့တော့တနည်းအပြောမယ်ဆိုရင်ယောဂံဖြစ်ပြီးမှကုထာတဲ့ယောဂံမဖြစ်ခင်โจริงกากวยเด้อ cure a single มายောက်ขึ้นมา prevention ยอกามาผิดขึ้นโจริงพี่တော့กากวยเด้อไอ้หลุมမျိုးผิดอ๋อซะเพราะลงมาอฉิงๆหน้าแหลกออกอวนทั่วชื่ออ๋อลงมาเตี่ยวกับเตี่ยวเลซ่ามาดูดาโหแลกกันงานนี่มาดูงานนี่ดูออกလောကမှာငါနဲ့မတူဆိုငါရန်သူပဲဒီပုံစံထားနေတဲ့အတွက်မရဒီနေ့ထုတ်ပြန်တဲ့အချက်ဆက်ချက်ထဲမှာနောက်ဆုံးအချက်ကဒီချက်တွေ
ปาดาไรปาดาไรเป็นเช้าปาดาหุ่นแรกแห่งเดียวเนี่ยตัวรูดีชีขึ้นอันที่มาจุดเนี่ยตัวรูเอปาดาโกมันไล่นาราคิสามิชิทำให้ตัวรูปาดาดีชีขึ้นกว่ากูอ่ะแล้วแค่ไหนทารีตบอกไอ้เหรออีอยู่โลกได้การจะรอเช่นเช่นปาริโลกตรงโซ่กงตัวมุดเลยโลกจานกงตัวส่วนหัวปากกาเลยเป็นสีบวบเฉยๆที่เป็นสีบวบเฉยๆหัวปากกาโลกมาเลยโลกยานที่เป็นโลกมาตากับเนตตาชีกันเนตตาหน้าหูยกันกูอ่ะกูเนี่ยแม่ซะเซมิพีที่ได้เน้นทุกทายชีกันเสด็จอาสุรงค์นะอังกฤษนะอังกฤษเดียแต่ก็ไม่ใช่ดิลยุโรปก็มาแต่ก็ตัวนึงก็ไม่ใช่ดิฝรั่งเศสนี่คืออิตาลีกับโปลอนยาแต่ก็ตัวดุริยาดคู่กันเปียนเด็กกับปารีสแต่ก็ปารีสแต่ก็ไปแต่ก็ไม่ใช่ดิลสุยากับเควีโรโอ้ซีวาเบดานซีวาเบดานแต่ก็ดีดันเราไล่เดนทาริเวนทาริเวนแต่ก็ดีดันไอ้ลูกเควเล่ก็ได้ปารีสแต่ก็ตัวสุยน้ำเอ๋ดีดันไม่ใช่ดิลไปแทกตัวแทกตัวยานชุดละไอ้เอกฤทธิ์เนี่ยสาธิตจริงเลยส่วนไอ้ปารีสก็ฟ้าเลยปารีสก็ฟ้าเลยเพราะเอกฤทธิ์ดันแทนทรายปีนเดินดันแทนปารีสก็ฟ้าเลยไอ้แทกตัวแทนตอนนี้จะรอเอกฤทธิ์เนี่ยปีนเดินเนี่ยมาแทกมาแทกรอปีนเดินไอ้ยาปีนเดินนั่งยังอ่ะอังกฤษปัญญาชนออกโกนปัญญาชนนี่ก็ท้องอบรมเน็ตเลยไอ้ปัญญาชนนี่จ้องหน้าเดียตัวเสียเนี่ยไม่ชีอังกฤษนั่งยังมาอัตราจ้องไม่ชีเนี่ยปัญญาชนชีเนี่ยลายรู้สึกได้ไอ้ที่เนี่ยเดียออกโกออกสเวิร์ดออกสเวิร์ดได้ตัวหัวอันนี้พี่รู้กันเท่าไหร่ไอ้ละก็อาเซมพีมุอินคันฟินเนี่ยนั่นเลยชีลาวิสุไม่จ้าจริงที่อังกฤษเด็ดขาดกว่าอะไรเลยนะแล้วในบางเชียร์จะจ้าดีที่พระมารวาสิตที่เราว่าสิทำให้รู้เช่นนี้ดีเลยตอนที่ปองนั้นมีเนี่ยเล่าให้หนอมาอาเซมพีดีกว่าเป็นล้านไลค์มาเราไม่ต่างชีกันในแหล่งใดครับถ้าจะเจ้าหน้าเลยไปอีอยู่ในงานนั่นใช่คนในงานแท้มาส่วนที่ในงานเจ้าหน้าคนในงานตัวแต่ตู้ในงานมันตุ้ดแต่แต่ไหนไปสั่งหนูเดียวตัวไว้ที่เราโกงจ้าไปสั่งโพชิดในงานค่ะไปสั่งโพแท้เลยนี่สินี่สินที่เสียสมดีละใส่คู่เราอยู่พี่ดอกพ่นเชื้อตัวแต่ลงงานเดียวเท่ตู้เดียวเราโพแต่ฟันเท่งเหตุพีเท่เทคโนโลยีไปใส่มานิดเดียวไปใส่มาผู้ว่าไม่ถอดลูกเลยทุเรียนนั้นลูกได้เนี่ยมาแล้วไปโกเต็งตัวที่คู่แท้ในวิดีโอทุเรียนน่ะโปรเจกต์เต็นอาเทแต่ใช้ยุโรปแท้ก็ตัวที่คู่คู่ที่คู่ถามผมที่คู่เนี่ยด้วยเรื่องเต็นอะไรสิฟันดิ้งยาวไปชิ้นนี้ผมยังพาร์ทิชั่นสุดเล็กด้วยสิจิมาโอ้ที่เอาแทนนี่แม่ซะเว้นเพื่อความอะไรเนี่ยสอบพยากรณ์ยันวันรู้นับไปถึงจริงสังไงถึงจริงด้วยจังหวะไอ้เราอุปโภคอยู่แล้วลูกคนไหนปาดีหมอบอยู่ลูกคนไหนด้วยด้วยเลยอินเทอร์เน็ตใช่เลยเว้นเพื่อกว่าเราไม่ใช่เลยส่วนตัวมีแต่แรงยังหัวมาชอบไม่ได้กูว่ากูนี่เลยส่วนเจ้าเสียงไหนมาขณะในโรงแรมเฮนดูซาลูอีเอโปเป็นคู่มาคุยแล้วโตเรามาเดียวได้ไม่ดีเลยลูกเดียวกันน่าสงสารง่ายเพียงประตูเรียกสีเทโรตัวติจริงนะมันจะช้าดูเลยมันยิ่งพูดเรื่องใครสักตัวจะช้าดูเลยบอลลูนสักตัวมันติหลายสิ่งสามีชีวิตขาดจะตู้ก็ตู้เลยตัวพลุจีอะไรสมมติไอ้ร้านเนี่ยตุ้นี้เรื่องนี้อันนี้ไปดูโอ้โหถ้วยละเนี่ยเดี๋ยวนี้ยาวเลยขาดจะดูโอซุดโอซุเนี่ยดูไอ้ดูโอซุกับพาร์ลูเนี่ยตัวเต้นใช้มาอัดดูบ้างใช่ไหม
ป็นช้ามาลูเดียวแบนนี่พี่ดอกโฟลามันไม่สูโฟลาสูอาตัวช้าอยู่แบบลูเทนเสียลูเทนนะครับเสียโฟลาลูเทนนะครับดูเนี่ยมาเนี่ยมันตุยบูสโรดิยังงว่าที่มาที่ลูสันดาสัยนี่ตัวพี่ดอกสเปนยาทางเดียวมิชิสเปนเอชีอรตุ๊ญาตุ๊บดิเสลุเทตูก็เลยไปตะชาหลูดิก็ไม่ตุ้ยพูดแต่คันจ้ะรอไอ้มาชีเนี่ยหลูดิก็ดิเสลุเว้ยทีน่ะหลูดิก็ไม่ทีชินดิเสดิเสซะรอบาเพียงเสดแท้มันจอกดิดาวินแฟบ้าล่ะไม่ชีตะยาจิ้นเนี่ยปู่กูทางมาไอ้หลูหนีไอ้หลูผิดแต่แท้ตาจอมเนี่ยสอบพะยาครับไอ้ตะแพกกะที่วินิจฉัยนี่อัปเดตဖြစ်အောင်တယောက်နဲ့တယောက်ကဒါတိထားတယ်နောက်တယောက်လည်းဒါတိအောင် everybody has to be on the same page စာမျက်နှာတစ်မျက်နှာထဲမှာအတူတူရှိအောင်ဝီနီကဒီဘက်ကဘယ်လောက်ရှိတယ်ဒီဘက်ကဘယ်လောက်ရှိတယ်ဒါလည်းသိဒီဘက်ကဘာစီကံလိုက်ဒီဘက်ဘာစီကံလိုက်ထားတယ်အခုတရားပွဲလုပ်တိုင်းလုပ်တိုင်းငါးပါးသိလိုက်ဩငါဘေးနားမှာနေတဲ့လူကဒီနာဝတိလာဆောက်တယ်ဆိုတဲ့ဒီဘက်ကလူလည်းတည်တယ်။ဟောကလူလည်းတည်အချင်းတည်တဲ့ညာကျတော့ you on the same page စာမျက်နှာတစ်မျက်နှာထဲမှာအတူတူရှိတယ်။နားလည်းမရှိတယ်ပေါ့။မကြောက်တော့ဘူး။ကိုယ်ဘေးနားမှာရှိတယ်ပေါ့။ငါးပါးတိလာဆောက်တယ်ဆိုတော့တည်တယ်။ဒါ social effect ရှိတယ်။ပြောကြတာ။ငါးပါးတိလာဒါဆောက်တည်တယ်ဟဲ့တော့ဘယ်သူနဲ့မှမတွေ့ဘူးတဲ့အဲ့ဒီလူကြီးကတခြားလူတွေကိုကြည့်ကြောက်လိုက်ထွက်ပြေးလိုက်သူ့လည်းဘာမှမလုပ်တော့ပြန်ပြီးတော့အဲ့ဒီလူနာကိုကပ်လိုက်မြင်ချင်းနဲ့ဟိုသူတို့ကဘာလုပ်လဲဆိုတော့မြင်ချင်းသိချင်းတစိတ် curiosity အဲ့ဒါတစ်ဖက်ဒါလူတိုင်းမှာရှိတယ်ဟိုဘက်အတင်းပြန်အရန်သိချင်း curiosityแล้วแต่เพคก็เลยจ๊อกจ๊อกเสร็จน่าจ๊อกยังไม่ได้จ๊อกเสร็จโอเคจ๊อกเสร็จไอ้เหรอไอ้นี่หลุปုံแกมินหลุนซวยนี่ล่ะนอกเป็นจ้ะไอ้หลุอ่ะอ๋อโหหลุดิง่าบ้าไม่หลุป่ะสรุปแล้วเนเน่เสียจ้าแล้วลาจิตู้หลุไปถ่ายเนี่ยตู้หลุไปถ่ายเนี่ยมาไกลที่เดิมเลยฮะตู้หลุไปนาแต่เตะตุโลไปจ้องแต่เตะนอกซ้องจ๋าดูดาดิตุ่ยอนิกะสุสันดิดูดาดิปู่แล้วตุ่ยอนิกะสุสันดิปู่ตุ่ยถ้าจอมเจ้าสอพะยาติขันนาโกโกอนิกะแล้วสุสันจิติขันนาเนาะดูดาดิตุ่ยดูได้หาโอปาลีโหลปาปัญญะลักษณะบาโลขอเนาะตามีญาสรอกาโหญมาน้าได้ห่าတော့แชร์ไม่ဟုတ်ဘူးပေါ့สเปเชียลမဟုတ်အဲ့လိုနေတာပါဠိကအဲ့လိုမဟုတ်ဘူးตามีญาဆိုတော့ดูလို့တိပြရနော်ดูတယ်ดูညီတယ်ကြီးတဲ့အခါကျတော့ဒုက္ခလည်းပဲကြောက်တတ်တယ်ငါလည်းပဲကြောက်တတ်တယ်လက်ပီတတန်ညတန်တန်ဒါဓမ္မဗရတ္တဓမ္မရတ္တိကိုကားနေတာဟိုတရားနာတဲ့ကိုယ်လေးတွေဒီတရားနာကိုယ်လေးတွေအဲဆရာလေးတွေရှိရင်သူတို့ကဓမ္မဗရလေးလာတဲ့အခါဆိုတော့ဒါလေးတွေအသုံးချတာလူတိုင်းကကြောက်တတ်တယ်နောက်လူတိုင်းကတည်ခြင်းရောကြောက်တတ်တယ်နောက်ဒူတာတွေတွေ့တာဒူတာတွေတွေ့တာအဲ့ဒီဒူတဲ့ဟာတွေတာမညာလက္ခဏာတွေမြန်မြန်တွေ့ရင်လည်းမြစ်တာထားတယ်ငါဒီတိုင်းကြံကြံနေထမင်းစားတယ်စိုင်းကြလို့ဟိုအလုပ်လုပ်ရတယ်ပတ်စံချရတယ်အဲ့ဒီတန်လျာကိုယ်ဟိုကြည့်အထမင်းစားတာတစ်ခုတည်းနေစဉ်ထမင်းစားတဲ့ဟာတစ်ခုပဲခန္ဓာကိုယ်တုံးတယ်ဒီတစ်ခုတည်းပဲကြည့်အဲ့ဒီဟာငါကိုယ်စီမှလည်းတွေ့တယ်သူများစီလည်းတွေ့တာ
นิดอาชีพูด้วยเชี่ยแข็งเขาเนี่ยน้าเลยเอจินเนี่ยเชี่ยยาวเองน้าเลยที่ขนาดกูเย่ที่ขนาดกูเนี่ยมาชีเลยเนี่ยเอ็นเนจีตัวกันได้ชีตัวนี้เนี่ยถือเป็นกันได้ชีมาเว้ยไอ้เรากูเชี่ยสายกูเชี่ยสายสุดแล้วตัวตอนนี้อะไรกันนะตูได้หาเลยคอมมานด์ไลท์ที่สุดเลยพอหนุ่มที่นี่ป้าตายีสุนิพนธ์มาเจอเลยป้าตายีเสียแต่ถ้าตูได้หาเลยเงียบๆโชว์ไปอะไรมันตูได้หาแบบไหนอธิมาจีวะไหมถามตัวมีแต่ที่อะไรพอหาอยู่ที่นี่ใช่ยังตูชิมะนาชิเนะนาชิมะตูชิเนะมาสุดเลยสิมิวชิมะไอ้รอกยังกูยังจิ้มมาโตเนี่ยไงยังรู้เลยแบบกูมาด้วยเนี่ยแต่อีอยู่ครับนึกมุนาจาสีกวายมาเลยปูบ้างสายเด็ดจินยายมาเลยปูบ้างสายเด็ดสักนางยี่มาเลยปูบ้างสายเด็ดตัวเนี่ยกงตัวเองไม่ใช่ตัวว่านั่นแค่คนนางงานเราเนี่ยแต่บ่ดูยังไงคู่เว้ยยี่พูดดูยาพูดดูอันนั้นใช่คนนั้นรู้อะกูวีซ่าสวยเนี่ยเว้ยโอ้แน่ซูแม่งอันนั้นใช่จูอะกูลงไม่ยากมาจนไงไงยังจะไงมาตัวไหนตาขับเนื้อตาเนี่ยจีกันเนื้อตาไปเลยเนื้อตามาตัวพาอันชายวีซ่าไม่ชีวีซ่าจนไงไงให้หมอปูรบันไงไงเงาะยาสว่าตัวที่สิทวีจูนั่งไงไอ้ตัวจงจะได้ลงไอ้ตัวจงมีตาสวยไอ้ตัวจงตัวอู้ยไอ้ตัวจงอะไรอาดอกันมินิสิตาจีเนี่ยสิตาเดอเอาเนี่ยสิตไหนเนี่ยตายไปไหมไอ้ที่ปองสามยูเนี่ยตัวเย่ไอเดียวตัวเนี่ยไอเดียวเล็กขนาดตัวเย่ออฟฟอริตี้ตัวเองไม่อ่านเอาและขนาดตัวมันเล็กนะเราสงสารเราไอ้ดีนี่แหละก็ส่งไปเราธรรมวิเศษแต่ยาเนี่ยถ้าเราไม่ตัดเนี่ยรู้ได้ก็ไม่ตัดหาวันมาส่งกบังบอกมาเรื่องสันเสียงเราได้อะไรกันเนี่ยเรื่องสันเรามาตัวไม่ตัดหาเลยท่านเจ้าพราะว่ามาสมพีมุสุราชีเดดูข้าสุราชีเดไอ้ที่ดูข้าโอพิชิเนี่ยเนี่ยมาเลสอาจิตจิตเนี่ยสิทธิ์โดนด่าเนี่ยโดนเจนจิตเนี่ยสิทธิ์ถ้าหมดตุ้มย้ายเดดูข้าโอโอ้ลิลิชูเนี่ยลิลิชูไหมลิลิมิชูเนี่ยไหมโอ้เลสอาไม่เจนเนี่ยไหมตุ้มย้ายดูข้ายาวตาโอเสถมามติมตาตายในเดียร์เอร์ได้บุกขึ้นสายไปเมตตาเฉกันเสด็จไปนิสิพันไซเมสเองนิสิพันมาไซเข็มมาเนียร์เลดิพิมเบียร์เนียร์เลดิพิมเบียร์ได้ข่าวมาเนียร์เลดิดูเบียร์ได้ปองเต็มเบียร์ได้แล้วตุลีเดียร์เนี่ยไม่มีเสกให้มาชี้ได้เจ้าเสกบอกว่าอย่างสมุทรมุจจพิจารณาเจ้าสิทธิ์สุยิงสิทธิ์มนาลุสิทธิ์และสัจฉิณสิทธิ์ไอ้ที่สิทธิ์พิจารณาสุยิงตรีเลนจีพิโรนิสอภยาเนี่ยนะจริงจริงโหระเลยโทษได้เยอะพิโทษแทนเดียเอร่าริปุตรีธรรมิพิเมตตาแลนยุ้ยเฉบุยุ้ยเฉเรเนี่ยมาญาติสาวพญากะยะหันติโอเผอเรยะหันติตะชาเนี่ยมาตวานไอ้เนี่ยเอาไว้เปลี่ยนตัว you have to make peace with that place ไอ้เนี่ยเนี่ยเปลี่ยนพี่တော့ញញချင်းရအောင်လုပ်အောင်ပဲအခုခေတ်စကားနဲ့ပြောအဲ့တော့ไอ้ยะหันติကို active เมตตาไอ้ยะหันติသူတို့ရဲ့စိတ်ထဲမှာဒေါသဖြစ်နေတာโตดาสระกะยันดีดียันโลได้สิทธิ์ที่ไม่ရှိဘူးလက်စားခြင်းနဲ့စိတ်ที่ไม่ရှိဘူးတော်တော်ကိုအစင်နေဒါပေမဲ့เจ้าစိတ်ကလည်းသူကဒေါသဖြစ်နေเจ้าစိတ်ဒေါသဖြစ်နေ
มันใจเดียวสิไอ้เนี่ยมันใจเดียวสิตัวทำไอ้ที่เนี่ยมันใจเดียวสิเนี่ยจะทำท้ายเนี่ยรู้ว่าแต่ไอ้เนี่ยมันเองอะไอ้ที่เนี่ยเนี่ยพิจารณาเลยตัวท้ายไอ้ยี่อะไอ้ที่ฮันดี้ยี่เนี่ยมันยังชีแล้วยังสอบยากไอ้เนี่ยมันทำตัวจริงจังหนาวนี่ตายยังใส่มาไอ้นี่หนาวตกตึงดีนะแล้วเมตตาสิ่งที่มาเนี่ยปวงญาติปะสะกันนี่เลยไปยันเราเลยยึดตะปะกูในใจต้องจริงยึดสุภาพไม่ยึดถ้าเจ้าเมตตาชื่อแก่ปู่กูเนี่ยลูกญาติตุญาติถั่วลาไปอดุรุอลลุผู้ตัวโลอัดกบามีอีกูเมตตาชื่อแก่ลูกฤสุภาพไปแล้วติเป็นซะล่ะสุบ้างไปรอตันชินหลุมล่ะสุบ้างไปรอเตียนามล่ะสุบ้างไปรอทุกหลุมจะตัวเช็ดๆอินอาแตกไปเมตตาอินอาแตกไปเมตตานีลันล้วยมั้ยทีเมตตานีลันน่ะล้วยมั้ยส่วนนอกซอวิปัตตนาที่9นายพี่รอแม่ญาณโพญาณที่ย่าในส่วนได้จองเมตตาตุแท้มาเนี่ยสอนพะยะขอทาบาได้เมตตาทุกข์ကိုခေါ်ရတဲ့မေတ္တာသုတ်ကြောင့်ခေါ်ရဆရာတွေဒီအားရှိပါတယ်။ဘာမဝဲချုပ်ဆရာတွေဆင်းစာအုပ်လေးလည်းထုတ်ထားတယ်။တရားဆရာတွေလည်းရှိတယ်။ဒါကြောင့်ဒီနေ့ညတော့တရားဆရာတွေခေါ်ရတဲ့မေတ္တာတရားကြီးနာဖို့တဲ့ဘုံကတိုက်တွန်းနေနေနဲ့ဒီနေ့မေတ္တာမှာကကြာရွေးစံမရှိဘူးဆိုတဲ့အကြောင်းမိမိကိုသတိပေးနေเทียนะปิตะกุเลยไปตรีเพียงเนี่ยอาโลนิสิณนิสิณมิตรปยาโทปาพี่รอมิตรเนี่ยอโจเจซูฤมิมิยอตรุบาบามิมิနိုင်ငံยอตรุอาชาနိုင်ငံบาขันษาနိုင်ပါสิสันธาผู่ยินนิคมชุบไปอาโลจำมาจำนาจำบาสิอาโล